외눈박이 물고기의 사랑 류시화 시집 외눈박이 물고기의 사랑 외눈박이 물고기처럼 살고 싶다. 외눈박이 물고기처럼 사랑하고 싶다. 두 눈박이 물고기처럼 세상을 살기 위해 평생을 두 마리가 함께 붙어 다녔다는 외눈박이 물고기 비목처럼 사랑하고 싶다. 우리에게 시간은 충분했다. 그러나 우리는 그만큼 사랑하지 않았을 뿐. 외눈박이 물고기처럼 그렇게 살고 싶다. 혼자 있으면 그 혼자 있음이 금방 들켜버리는 외눈박이 물고기 비목처럼 목숨을 다해 사랑하고 싶다. 소금. 소금이 바다의 상처라는 걸 아는 사람은 많지 않다. 소금이 바다의 아픔이라는 걸 아는 사람은 많지 않다. 세상의 모든 식탁 위에서 흰 눈처럼 소금이 떨어져 내릴 때, 그것이 바다의 눈물이라는 걸 아는 사람은 많지 않다. 그 눈물이 있어 이 세상 모든 것이 맛을 낸다는 것을. 지금은 그리움의 덧문을 닫을 시간. 세상을 잊기 위해 나는 산으로 가는데, 물은 산 아래 세상으로 내려간다. 버릴 것이 있다는 듯, 버리지 않으면 안 되는 것이 있다는 듯, 나만 홀로 산으로 가는데, 채울 것이 있다는 듯, 채워야 할 빈자리가 있다는 듯, 물은 자꾸만 산 아래 세상으로 흘러간다. 지금은 그리움의 덧문을 닫을 시간. 눈을 감고 내 안에 앉아 빈 자리에 그 반짝이는 물 출렁이는 걸 바라봐야 할 시간. 길 가는 자의 노래. 집을 떠나 길 위에 서면 이름 없는 풀들은 바람에 지고 사랑을 원하는 자와 사랑을 잃을까 염려하는 자를 나는 보았네. 잠들면서까지 살아갈 것을 걱정하는 자와 죽으면서도 어떤 것을 붙잡고 있는 자를 나는 보았네. 길은 또 다른 길로 이어지고 집을 떠나 그길 위에 서면 바람이 또 내게 가르쳐 주었네. 인간으로 태어난 슬픔을 다시는 태어나지 않으리라 다짐하는 자와 이제 막 태어나는 자, 삶의 의미를 묻는 자와 모든 의미를 놓아버린 자를 나는 보았네. 나무는 서로에게 가까이 다가가지 않기 위해 얼마나 애를 쓰는 걸까? 그러나 굳이 바람이 불지 않아도 그 가지와 뿌리는 은밀히 만나고 눈을 감지 않아도 그 머리는 서로의 어깨에 기대어 있다. 나무는 서로의 앞에서 흔들리지 않기 위해 얼마나 애를 쓰는 걸까? 그러나 굳이 누가 와서 흔들지 않아도 그 그리움은 저의 잎을 흔들고 몸이 아프지 않아도 그 생각은 서로에게 향해 있다.
나무는 저 혼자 서 있기 위해 얼마나 애를 쓰는 걸까? 세상의 모든 새들이 날아와 나무에 앉을 때 그 빛과 그 어둠으로 저 혼자 깊어지기 위해 나무는 얼마나 애를 쓰는 걸까? 꽃 등 누가 죽었는지 꽃집에 등이 하나 걸려있다. 꽃들이 저마다 너무 환해 등이 오히려 어둡다. 어둠 등 밑을 지나 문상객들은 죽은 자보다 더 서둘러 꽃집을 나서고 살아서는 마음의 등을 꺼뜨린 자가 죽어서 등을 켜고 말없이 누워있다. 때로는 사랑하는 순간보다 사랑이 준 상처를 생각하는 순간이 더 많아 지금은 상처마저도 등을 켜는 시간. 누가 한 생애를 꽃처럼 져버렸는지 등 하나가 꽃집에 걸려있다. 사랑과 슬픔의 만다라. 너는 내 최초의 현주소. 늙은 우편 배달부가 두들기는 첫 번째 지. 시작 노트의 첫 장에, 시의 첫 문장에 나는 너의 이름을 쓴다. 나의 시는 너를 위한 것. 다른 사람들은 너를 너라고 부른다. 그러나 나는 너를 너라고 부르지 않는다. 너는 내 마음. 너는 내 입 안에서 밤을 지샌 혀. 너는 내 안에 수많은 나. 정오의 슬픔 위에 새들이 찌어대는 입방아 위에 너의 손을 얹어다오. 물고기처럼 달아나기만 하는 생 위에 고독한 내 눈썹 위에 너의 손을 얹어다오. 나는 너에게로 가서 죽으리라. 내가 그걸 원하니까. 나는 늙음으로 생을 마치고 싶지는 않으니까. 바닷새처럼 해변이 물의 구멍에서 고뇌의 생각들을 파먹고 싶지는 않으니까. 아니다. 그것이 아니다. 내가 알 수 있는 유일한 것은 아무것도 모른다는 것. 내가 세계를 바라보고 있는 동안에 넌 알몸으로 내 앞에 서 있다. 내게 말해다오. 네가 알고 있는 비밀을. 어린 바닷개들의 눈속임을. 순간에 삶을 버린 빈 조개가 모래 속에 감추고 있는 비밀을. 그러면 나는 너에게로 가서 죽으리라. 나의 신은 너를 위한 것. 다만 너를 위한 것. 첫사랑. 이마에 난 흉터를 묻자 넌 지붕에 올라갔다가 별에 부딪힌 상처라고 했다. 어떤 날은 내가 사다리를 타고 그 별로 올라가곤 했다. 내가 시윤이 사고 방식으로 사랑을 한다고 넌 불평을 했다. 희망 없는 나를 견디기 위해서라고 난 다만 말하고 싶었다. 어떤 날은 그리움이 너무 커서 신문처럼 접을 수도 없었다. 누가 그걸 예 수첩에다 적어 놓은 걸까? 그 지붕 위에 별들처럼 어떤 것이 그리울수록 그리운 만큼 거리를 갖고
않고 그냥 바라봐야 한다는 걸 저녁의 꽃들에게 연필이 없다면 난 손가락으로 모래 위에 실을 쓰리라. 내게서 손가락이 사라진다면 입술로 바람에게 실을 쓰리라. 입술마저 내게서 가버린다면 난 내 혼으로 허공에다 실을 쓰리라. 내 혼이 어느 날 떠나간다면 아, 그런 일은 없으리라. 난 아직 살아있으니까. 여우 사이, 나무와 나무 사이, 섬과 섬 사이, 사람과 사람 사이, 어디에나 사이가 있다. 여우와 여우 사이, 별과 별 사이, 마음과 마음 사이, 그 사이가 없는 곳으로 가고 싶다. 물과 물고기에는 사이가 없다. 바다와 파도에는 사이가 없다. 새와 날개에는 사이가 없다. 나는 너에게로 가고 싶다. 사이가 없는 그 곳으로. 그건 바람이 아니야. 내가 널 사랑하는 것, 그건 바람이 아니야. 불붙은 옥수수 밭처럼 내 마음을 흔들며 지나가는 것, 그건 바람이 아니야. 내가 입속에 혀처럼 가두고 끝내 하지 않은 말, 그건 바람이 아니야. 내 몸속에 들어있는 혼, 가볍긴 해도 그건 바람이 아니야. 속눈썹, 너의 긴 속눈썹이 되고 싶어. 그 눈으로 너와 함께 세상을 바라보고 싶어. 네가 눈물 흘릴 때 가장 먼저 젖고, 그리움으로 한숨 지을 때 그 그리움으로 떨고 싶어. 언제나 너와 함께 아침을 열고 밤을 닫고 싶어. 삶에 지쳤을 때는 너의 눈을 버리고 싶어. 그리고 너와 함께 흙으로 돌아가고 싶어.